늑대들아, 뭐하니? 아기 늑대들은 장난을 치면서 힘을 기른대요. 늑대들의 사랑을 듬뿍 받고 자라는 아기 늑대들을 구경해볼까요? 얘는 이름이 뭐야? 얘는 아기 늑대. 엄마, 얘는 이름. 이거 어떻게 하고 있는 거야? 누우고 있는 거야. 누워있어? 응. 얘네들은 뭐 하는 거야? 친구 보고 있는 거. 아, 누워있는 친구를 보고 있어? 응. 얘네는 뭐 하고 있어? 잡아먹으려고 하는. 얘네를? 응. 누구를 잡아먹으려고 그래? 얘네들이 얘를 잡아먹으려고 그래? 그러면 이건 뭐 하고 있어? 너무 장난. 나무 장난하고 있어? 귀엽게 장난하네? 얘는 뭐 하고 있어? 친구들 잡아먹고 있다. 맙소사. 친구를 이거 봐. 그렇네. 친구 엉덩이를 물었네. 이거는? 얘는 진짜 무서운 늑대인가 봐. 진짜 무서운 늑대 같아? 이거는 뭐 하고 있어? 엄마, 무서운 늑대가 아기 늑대들 잡아먹었어. 아, 그건 아니고 아기 늑대가 이쪽으로 가려고 하니까 그쪽으로 가면 안 돼 하고 아빠 늑대가 이렇게 잡는 거야. 알겠어? 이건 뭐 하는 거야? 친구들이랑 달리기 하는 거네. 달리기 하는 거야? 누가 1등이야? 얘가. 그렇네. 걔가 1등이네.